鏡頭來南韓，南韓有超過6400个實習和住院醫生，因為不滿政府拍算欲予醫學院會當擴大招生，佇19个時，𪜶做伙穡頭路，持續首爾五大主要的病院，攏進入緊急模式，愛趕緊調整病人手術的時間和程序，啊若急診嘛無才調接病人。這馬𪜶的政府嘛是踏真硬，𪜶的健保部是用使用醫生集體罷工做理由，這馬講欲吊銷兩个韓國醫學會幹部的醫生執照。南韓全國221間教學病院，差不多1萬3千个實習醫生，其中有2745人佇咧首爾五大主要的病院食頭路，差不多佔總數的21%。實習醫生的請辭抗議風波一工落來，造成部分病院取消抑是延後癌症手術，抑閣有生產手術這治療。另外，病院19佇急診室的門口貼公告，講因為跤手無夠，暫停轉診的通告。一寡急病抑較重症的患者，因為煩惱無醫生通看，透早就趕往病院掛號排隊。有受訪者批評罷工的醫生是共病患當做談判的條件，有違反職業倫理佮道德。 네, 이게 전공의는 나름대로 자기들 이익을 위해서 그러는 것 같은데요. 사람 몸으로서 하는 거는 안 좋은 것 같고요. 저희는 일단 원칙적으로 전공의들이 양보할 건 양보하고 그리고 환자들을 마음이 히포크라테스 선서 그거를 좀 기억을 해주면 좋겠어요. 모든 거는 돈보다도 사람의 그 기본을 지켜줬으면 좋겠다고 생각합니다. 韓國當局以人口走向高齡社會、醫療需求增加、跤手無夠的理由，計劃對2025年開始，醫學院擴大招收65%的學生，相當是一年2000人的規模。毋過，煞引起基層醫師的不滿，理由是恐驚有損醫療教育佮訓練的品質。那民調是顯示，長久以來因為浪費真濟時間排隊掛號的社會大眾，無論𪜶的政治偏向，有達到75%的受訪者贊成政府所提出的改革計劃。 그 저기 선진국 선진국 중에서도 우리나라가 의사 수가 모자르다고 그러는데 왜 전공의들이 파업을 하고 그러는지. 의사가 늘어나야지 지방도 의료 혜택을 많이 받을 수 있는 건데 왜 그게 그렇게 되는지 저는 이해가 잘 안 돼요. 為著應付常常發生的醫療危機，保健福祉部宣布延長97間公立病院的營業時間，12間軍醫院的急診室嘛接受一般大眾看病。另外一方面，閣以使數醫生集體罷工的理由，威脅欲吊銷兩个韓國醫學會幹部的醫師執照。因為韓國法律有明確限定醫療人員罷工的權限，所以警方嘛警告會逮捕煽動者。公視新聞王慧文編譯。